ॐ ॐ श्री महागणाधिपतये नमः। श्री गुरुभ्यो नमः। हरि ओम। ఈ రోజుని వ్యాస పౌర్ణమి సందర్భంగా, గురు పౌర్ణమి సందర్భంగా శ్రీ పంచముఖి శ్రీ సువచ్చల సహిత పంచముఖి వీరాంజనేయ స్వామి వారికి పూజ చేసుకుందాం. ఆ వ్యాస పౌర్ణమి సందర్భంగా, గురు పౌర్ణమి సందర్భంగా శ్రీ పంచముఖి వీరాంజనేయ స్వామి వారికి పూజ చేసినట్లయితే సదా గురువుకి పూజ చేసినట్టే అవుతుంది. ఎందుచేతనంటే మీకు అందరికీ తెలియంది కాదు, ఊరికే నేను చెప్పడం కానీ, ఈ వ్యాసుల వారు మనకి మానవ మాత్రులందరికీ అర్థమవడం కోసం వ్యాసుల వారు అష్టాదశ పురాణాలని విభజన చేసి మనకందరికీ కూడా అర్థమయ్యేలాగా రాశారని మనం గురు పౌర్ణమిగా మనం చేసుకున్నాం. కానీ వ్యాసుల వారి కంటే కూడా జ్ఞానానందమయం దేవం నిర్మల స్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవముపాస్మహే అన్నారు. శ్రీ పంచముఖి వీరాంజనేయ స్వామిలో ఐదవ ముఖమైనటువంటి ఊర్ధముఖంలో ఉన్నటువంటి నాలుగు ముఖాలు, నాలుగు పక్కల నాలుగు ముఖాలు, ఐదవ ముఖం పైన ఉంటుంది. నాలుగు పక్కల నాలుగు ముఖాలు ఉండి ఐదవ ముఖం పైన ఉంటుంది. అది ఊర్ధముఖంలో హయగ్రీవ ముఖంలో గుర్రం ముఖంలో ఉంటుంది. ఆ హయగ్రీవుడికి చెప్పాడు కదా, జ్ఞానానందమయం దేవం నిర్మల స్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవం ఉపాస్మహే. అన్ని విద్యలకి కూడా ఆధారం హయగ్రీవుడే అని చెప్పబడింది. మంచిదా కృష్ణ భగవద్గీతలో కూడా కృష్ణ పరమాత్మ ఋషుల్లో వ్యాస మహామునుల్లో నేను వ్యాస మహాముని అవతారం నేనే అన్నాడు. అంటే ఇక్కడ కూడా డైరెక్ట్ అవతారంగా వ్యాసుల వారు వచ్చారు. ఇక్కడ చూసేటప్పటికి పంచముఖి వీరాంజనేయ స్వామిలో డైరెక్ట్ మహావిష్ణువే హయగ్రీవుడే ఇక్కడ మనకి పంచముఖి వీరాంజనేయ స్వామిలో ఉంటారు. అంతేకాకుండా ఇదేంటంటే వీరు కూడా మహామునులతో, ఒక సామాన్యమైన మునులకు కాదు, మహామునులకు కూడా ఈయన ఉపదేశం చేశారు. ఆ ఆయన వల్లే ఉపదేశం పొందారని మనకందరికీ కూడా తెలుసు. లలితా త్రిసతి, లలితా సహస్రం అయితే వసిన్యాది వాగ్దేవతలకు వచ్చింది, కానీ వసిన్యాది వాగ్దేవతల ద్వారా వచ్చింది. కానీ లలితా త్రిసతి అంటే 300 నామాలతో కూడినటువంటి లలితా త్రిసతి. ఈ త్రిసతిలో ఈ అన్ని బీజాక్షరాలే ఉంటాయి. లలితాదేవికి సంబంధించిన పంచదశాక్షరి మూలమంత్రాన్ని అక్కడ ఇమిడీకృతం చేశారు. కయ్యల హరిమనే పంచదశాక్షరి మూలమంత్రాన్ని అక్కడ ఉపదేశం చేశారు. ఆ ఉపదేశం చేసింది ఎవరయ్యా అంటే పంచదశాక్షరి మూలమంత్రాన్ని అగస్త్య మహామునికి, మామూలు వాడికి కాదు, అగస్త్య మహామునికి. అయినా 7 సంవత్సరాలను కూడా అవకోసం వచ్చేశాడు. ఎండిపోయి చాలా రోజులు ఎండిపోయిందని మనకందరికీ తెలుసు. అంచేత ఆ మహామునికి విద్య నేర్పిన గురువైనటువంటి హయగ్రీవుడు ఇందులో ఉంటాడు. పంచముఖ ఆంజనేయ స్వామిలో పైన ఉంటాడు, ఈయనతో పాటు ఉంటాడు. అంచేత ఇవాళ పంచముఖి వీరాంజనేయ స్వామికి మనం ఆరాధన చేసుకున్నట్టయితే, మనం పూజ చేసుకున్నట్టయితే 1 shot 2 birds, అటు దేవుడికి ఆరాధన చేస్తున్నట్టు అవుతుంది, ఇటు గురువుకు కూడా ఆరాధన చేసినట్టు అవుతుంది. అంచేత ఆ పంచదశాక్షరి అలాంటి అనేక విద్యల్ని హయగ్రీవుడు అని చెప్పాడు. అదేవిధంగా నిన్న కూడా చెప్పుకున్నాం కదా, నిన్న దేవ ఋషులకే, మునులకు కాదు ఋషులకే తగు తీర్చి ఆయన నిర్ణయించేశాడు. విద్య అంటే ఇలా ఉండాలరా అని శ్రీ డైరెక్ట్ వానర ముఖంలో ఉన్నటువంటి ఆంజనేయ స్వామి విద్య అంటే ఇలా ఉండాలి, మానవులకి ఉపయోగపడాలి, అంతేకాని మనలో మనం దెబ్బలాడుకోకూడదు అని రుజువుగా చూపెట్టాడని నిన్న చెప్పాను కదా మీకు. అంచేత దేవఋషులకి నారదుడు, తుంబురుడు వంటి దేవఋషులకే తగు తీర్చిన ఘనాధనుడు ఆంజనేయ స్వామి. అంచేత ఇక్కడ ఒక ఒక అంటే ఇక్కడ ఏమైంది, ఆంజనేయ స్వామి అంటే రుద్రవీర్య సముద్భవాయ నమః అంటే రుద్రుడు వీర్యంతో పుట్టాడని ఆంజనేయ స్వామి పేరు. అంటే అటు శైవంలోంచి హయగ్రీవుడు అంటే విష్ణువు, అంటే అటు శివగురువు విష్ణు గురువు కూడా శ్రీ పంచముఖి వీరాంజనేయ స్వామిలో ఉన్నారు. కనుక మనం ఇవాళ పంచముఖి వీరాంజనేయ స్వామి వారి మూలమంత్రంతో పూజ చేసుకున్నాం. అలా చేసినట్టయితే పంచముఖి వీరాంజనేయ స్వామి వారి మూలమంత్రంతో చేసుకున్నట్టయితే అటు అటు శివకేశవులిద్దరికీ పూజ చేసినట్టు అవుతోంది, గురువుకు పూజ చేసినట్టు అవుతుంది. కనుక ఇవాళ పంచముఖి వీరాంజనేయ స్వామి వారి మూలమంత్రంతో పూజ చేసుకున్నాం. ఓం శ్రీం హ్రీం గ్లౌం గం గణపతే నమః సర్వజనమే సమాయ స్వాహ. ఓం దేవం బాలధిదానం ధనం దేవ్యమానం. ఫలం రాజసుతరధరం నరసురమంజం గణైః సేవకం రాజ్యం భోగ్యం కనక స్వర్ణమణమయం రమ్యాం సుఖాసంపదాం ఓం గజ గజ గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరం తులసిద్ధిం కురు ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం హ్రీం వస కరణీం సౌహ సకలహీం శ్రీం గణేశ్వరో గణాధ్యక్షో గణరాజో గణప్రియः గణరాజో గణస్వామి గణేశో గణనాయకः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం శ్రీం గణమూర్తి గణపతి గణప్రదా గణంజయः గణనాథో గణక్రీడో గణదేవో గణాధిపः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం శ్రీం గణజ్యేష్ఠో గణశ్రేష్ఠో గణప్రేష్ఠో గణాధర గణరాజ గణదత్తాం గోగణాం గోగణదేవతం వా ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం హ్రీం అస కరణీం సౌహ సకలహీం శ్రీం గణబంధు గణసోడు గణప్రదః గణప్రియసఖः సస్వద్గణప్రియ సుహృదసదా ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం శ్రీం గణప్రియరతోనిత్య గణప్రీతివర్ధనః గణమండలమధ్యస్థో గణకేలి పరాయణः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం శ్రీం గణాగ్రణీ గణేశానో గణేశో గణోచ్యः గణ్యో గణేశో గణగణసేనో గణోత్తరः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం గణభీతి ప్రౌఢో గణభీత్యా భారతः గణరాజో గణప్రౌఢో గణవర్త గణప్రభుः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం శ్రీం గణసేనో గణతిలో గణప్రాజ్ఞో గణేంద్ర గణాగ్రజో గణనామాచ గణపానుదత్రః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం గణజిత్ గణగర్భస్థో గణప్రవణమానసः గణగరో గణహర్త గణో గణనమస్కృతः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం శ్రీం గణార్చితాంఘ్రిగుణ గణరక్షణ కృత సదా గణజాతా గణగురు ప్రణేతుత్రః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం శ్రీం గణాగణపతిప్రదా గణాధిర్ణోగ్రహ గణసేతో గణగతో గణకేతో గణాగ్రహ ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం శ్రీం గణహేతో గణగ్రాహీ గణానుగ్రహకారకः గణాగ్రమూర్ఘణాగ్రవరప్రదः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం ఛం వసౌం క్రోం ఏహి ఆగచ్చ ఆగచ్చ పంచవక్త్రహనుమాయ స్వాహా ఓం ఐం కైరహీం క్లీం అస కరణీం సౌహ సకలహీం శ్రీం గణస్తుతో గణప్రాణో గణసర్వస్వదాయకः గణవల్లభమూర్తిశ్చ గణభూతే గణేశ్వరः. ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం చరాం హుం చమసోం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచమంత్రహంతాయ స్వాహ ఓం ఐం క్రియ హ్రీం క్లీం అసకరణం సమూహ సకాహ్రీం శ్రీం గణసౌఖ్య ప్రదాత చ గణదుఃఖ గణప్రతిధనో చ గణాభిషేకర సదా ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం చరాం హుం చమసోం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచమంత్రహంతాయ స్వాహ ఓం ఐం క్రియ హ్రీం క్లీం అసకరణం సమూహ సకల హ్రీం శ్రీం గణమాన్యో గణజాతో గణపాలో గౌరవ గణ గౌరవదాయకః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం చమసోం క్రం ఏ హే హే ఆగచ్చ ఆగచ్చ పంచవక్త్రాహంతాయ స్వాహ ఓం ఐం క్రియ హ్రీం క్లీం అసకహ్రీం సౌహ సకల హ్రీం శ్రీం గణగజ్జన సచ్చల్లక సదా గణరాజో గణశ్రీదో గణాభయంకర గణార్థో ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం చమసోం క్రం ఏ హే హే ఆగచ్చ ఆగచ్చ పంచవక్త్రాహంతాయ స్వాహ ఓం ఐం క్రియ హ్రీం క్లీం అసకహ్రీం సౌహ सकलाधरीं श्रीं गणमूर्ताभिषिक्तस्याग्रसेन गुणातीतो गुणमयो गुणत्रय विभागकृत्वा ओं नमो भगवते पंचमनाय श्रीरामदूताय ओं आं यं श्रां हुं चमसों क्रों ये हे आगच्छ आगच्छ पंचमक्रमहंताय स्वाहा ओं ऐं क्रिय ह्रीं क्लीं असकरणं समूह सकलाहरीं श्रीं गुणे गुणा गुणधरो गुणसारि गुणप्रियः गुणपूर्णो गुणामृतो गुणमो गुणदोरकः ओं नमो भगवते पंचमनाय श्रीरामदूताय ओं आं यं श्रां हुं चमसों क्रों ये हे आगच्छ आगच्छ पंचमक्रमहंताय स्वाहा ओं ऐं क्रिय ह्रीं क्लीं असकरणं समूह सकलाहरीं श्रीं गुणा गुणगुण श्रीरो गुणः गुणस्रष्टा गुणेशानो गुणेशानो गुणेश्वरः ओं नमो भगवते पंचमनाय श्रीरामदूताय ओं आं यं श्रां हुं चमसों क्रों ये हे हे आगच्छ आगच्छ पंचमक्रमहंताय स्वाहा ओं ऐं क्रिय ह्रीं क्लीं असकरणं समूह सकलाहरीं श्रीं गुणस्रष्टा जगत्संगो गुणसंगो गुणप्रष्टो गुणो गुणप्रचनाचरः ओं नमो भगवते पंचमनाय श्रीरामदूताय ओं आं यं श्रां हुं चमसों क्रों ये हे हे आगच्छ आगच्छ पंचमक्रमहंताय स्वाहा ओं ऐं क्रिय ह्रीं क्लीं असकरणं समूह सकलाहरीं श्रीं गुणप्रभु सन्तुष्टो गृहेर्भवन्तः गुणैकमूर्गणश्रेष्ठो गुणसिद्धो गुणप्रभुः ओं नमो भगवते पंचमनाय श्रीरामदूताय ओं आं यं श्रां हुं चमसों क्रों ये हे हे आगच्छ आगच्छ पंचमक्रमहंताय स्वाहा ओं ऐं क्रिय ह्रीं क्लीं असकहरीं सौः सकलाहरीं श्रीं गुच्चों संपुच्चों गृहेर्भवसदा गुणप्रणयवान् गौण प्रकृति गुणबाधनम् ओं नमो भगवते पंचमनाय श्रीरामदूताय ओं आं यं श्रां हुं चमसों क्रों ये हे हे आगच्छ आगच्छ पंचमक्रमहंताय स्वाहा ओं ऐं क्रिय ह्रीं क्लीं असकरणं समूह सकलाहरीं श्रीं गुणप्रणयवादाभ्यो गुणगीतो गुणवान् गुणसम्पन्नो गुणान्यतितुमानसः स्वाहा ओं नमो भगवते पंचमनाय श्रीरामदूताय ओं आं यं श्रां हुं चमसों क्रों ये हे हे आगच्छ आगच्छ पंचमक्रमहंताय स्वाहा ओं ऐं क्रिय ह्रीं क्लीं असकरणं समूह सकलाहरीं श्रीं गुणसञ्चारविद्रो गुणसञ्चय सुन्दरः गुणगौरव गुणाधारो गुणसमृद्धिहेतुनः ओं नमो भगवते पंचमनाय श्रीरामदूताय ओं आं यं श्रां हुं चमसों क्रों ये हे हे आगच्छ आगच्छ पंचमक्रमहंताय स्वाहा ओं ऐं क्रिय ह्रीं क्लीं असकरणं समूह सकलाहरीं श्रीं गुणात्मभवच्च गुणात्मप्रजारी गुणा गुणा विवेककृत्व ओं नमो भगवते पंचमनाय श्रीरामदूताय ओं आं यं श्रां हुं चमसों क्रों ये हे हे आगच्छ आगच्छ पंचमक्रमहंताय स्वाहा ओं ऐं क्रिय ह्रीं क्लीं असकरणं सौः सकलाहरीं श्रीं गुणाकरो गुणक्रमवर्धनः गुणगुणचरो गौण सर्व संसार चेष्टितः ओं नमो भगवते पंचमनाय श्रीरामदूताय ओं आं यं श्रां हुं चमसों क्रों ये हे हे आगच्छ आगच्छ पंचमक्रमहंताय स्वाहा ओं ऐं क्रिय ह्रीं क्लीं असकहरीं सौः सकलाहरीं श्रीं गुणदक्षणसमार्गो गुणक्षणतृत्व गुणहारि गुणसङ्ग सकसदा। ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ పంచమగ్రామంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణ సంస్కృతంతారగుణ త్రివేత్రః గుణాకర్మధరో గౌడసుఖదయోగః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణాదిసుగుణమయో గుణవేక్షణాసః గుణగౌరవదాతాయ గుణదాతా గుణప్రదః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణాగుణసముద్రం గుణాగుణమాంతరం గుణగౌరవసాయే గుణదాయ గుణోత్కరః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణచక్రధరో గౌరామధారో నమః గుణబంధు గుణప్రాజ్ఞో గుణప్రాజ్ఞో గుణాలయః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణదాతా గుణప్రాణ గుణగోగుణ శ్రీయః గుణయాయ గుణదాయ గుణగోగుణపారకః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణావృతగౌరవ కీర్వాణ గుణమః గుణవత్ పూజితుదో గుణవత్ ప్రీతిదాయకః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణవత్కీర్తికీర్తిశ్చ గుణవత్తరసోతః గుణవత్తరదోర్జం గుణవత్ప్రీతిమార్గः ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణవత్కణ సంతుష్టో గుణవత్రగతస్తమః గుణవత్రక్షణప్రో గుణవత్ప్రణయప్రియः ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణవచ్చక్రంచారో గుణవత్కీర్తివర్ధనः గుణవత్ గుణచిత్తస్థో గుణవత్ గుణరక్షకः ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణవత్ కోశగురో గుణవత్శత్రుశూదనः గుణవత్సిద్ధిదాతాయ గుణవద్గౌరవప్రదः ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణవత్ప్రవణస్వాంతో గుణవత్ప్రమూర్ణః గుణవత్కర్తస్య వినాశకరణక్షమః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గుణసుదో గుణం జపనయాం గుణస్మః గజో గణపతి గజయుద్ధవిసారణః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గజాశ్వగజనోదో గజరాజోగజారణః గజరో గణపతిజిత్వో గణపతిః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గజాదిశో గజాధారో గజాసురజియోత్తరः గజదంతో గజగురో గజకుంభో గజధ్వనిः ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రామం సమస్వం కులం ఏ ఆగచ్చ ఆగచ్చ పంచవక్త్ర హనుమంతాయ స్వాహ ఓం ఎం ఏలరీం హ్రీం అసాకరణం సౌమః సకలాహరీం శ్రీం గజమాయో గజముజో గజశ్రీ గజగజనః గజావయ హరోణత్యం గజపుత్రప్రభాయకః. ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం గజోపరి గజప్రదాగజేజానుభా గజముఖ్యో గజమున ప్రభుడో గజదైత్యః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం గజకేతు గజాధ్యక్ష గజసేతు గజ గురుదేహ గజవంజో గజ ప్రణో గజసేవ్యో గజ ప్రభుః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం గజమత్తో గజేశానో గజేశో గజముఖ గజనందధరో గజాత్మకో గజమే చమూర్తో ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం గజచన్నో గజాగ్రస్తో గజాయి గజాజిహ గజరాట్ గజదస్తో గజగంజిక ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం గజోజితైత్యాశ్వగచిత్రాదుః నానాభ్యో కారచిత్రో కారవద్వేచికః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం దానస్రాగి గానస్వ దానజ్ఞానపరాయణః దానాత్మాభ్యో గానాంగో దానప్రవచేతనః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం జ్ఞానచిత్రో జ్ఞానవిద్యాసారదః జ్ఞానధ్యేయో జ్ఞానగమ్యో జ్ఞానధ్యానపరాయణః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం దానో దానస్వగచ్చ దానసాలైకతస్రమః దాన విజ్ఞాన సుపర్ణో దాన శ్రవణలాలసః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం క్లీం అస కరం సౌహ సకలాధరీం శ్రీం దానయుక్తో దానమయ దానప్రణయభవసుదా దానధ్యాత దానబుద్ధే దానోత్సగమనః పునః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం దానోత్సగో దానభూమి దానశివో గుణోత్సవః దానాంధ్రజ్ఞానమానవ దానమానవాన్ దానవేశ్వరః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం దానప్రణయో దానసముద్రో దానముష్ణః దానసిద్ధో దానపరో దానప్రాణో శ్రియः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం దానైకపూర్ దానోత్సవ గణచిత్వ దానోత్సవ గణితే దానోత్సవప్రియः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం దానాంధ్రత్వ దానాఢ్యో దానప్రాణ సంసుదా దానమాయా దానధరో దానవిద్యాశోధనः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాధరీం శ్రీం దానాహితాగ్రో గానేంద్రో దానయోగిప్రియः దానాదిశ్వకర్ణయో దానభాగవతేశ్వరः ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం యం క్రాం హుం క్రం సోం క్రం ఏ ఏ ఆగచ్చ గచ్చ పంచవక్రాం స్వాహ ఓం ఎం ఏ రఘం హ్రీం అస కరం సౌహ సకలాఘరీం శ్రీం దానవన్మానుదోధానభుక్తే అనయే కౌద్మాన్ దానదానముతో దానదానమానమోహిత ఓం నమో భగవతే శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే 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 ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం హ్రీం క్లీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురో గురోధర శ్రీ గురుత్వామృతస్నః గురుసుతో గురుణ గురుమాయ గురుప్రియః ఓం నమో భగవతే శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే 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 ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం శ్రీం అసకలింసౌః సకలాఘరీం శ్రీం గురుకీర్తి గురుజోగురుక్షాగురుబ్రహ్మ గురురక్షణ సంపన్నో గురుద్రోహ పరాంగుఖః ఓం నమో భగవతే శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం శ్రీం అసకలింసౌః సకలాఘరీం శ్రీం గురువిద్యా గురు ప్రాణ గురు బృహస్య గురుదేవ ప్రాణహర గురుదేవ భాగః ఓం నమో భగవతే శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురుర్బ్రహ్మ గురుర్బ్రహ్మ గురుర్గౌరవ గురువిద్యా భారతః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురుసుందో గురుసుందో గురుజన్ గురుప్రదః గురుభావో గురుగళో గురుశ్రీ గురుబ్రహ్మతో ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురుర్బ్రహ్మణాం చ గురుప్రణయాసః గురుముఖ్యో గురుగణస్థాయే గురుగణసః స్వాహ ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురుసూత్రవేత్తాయ గురుమానప్రదాయకః గురుధర్మసుధారభ్యో గురుధర్మహితేతనః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురుదైత్యగురుచిత్రో గురుసైన్యగురుజితిః గురుధర్మాగ్రహింజదో గురుధర్మదురంధరః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గరిష్ఠో గురుసుతాం సుబ్రో గురుపూజితః గురుధర్మాధరో గౌరధర్మాధారో యదామహ ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురుసహస్రవిచారఘోరుసహస్రవియోతిమః గురుసహస్రాధరయో గురుసహస్రాయ సదా ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురుశ్రేష్ఠో గురుమంత్రవరప్రదః గురుశ్రీకమోత్తమ రాయచేత్రివారకః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురు సంసారదుఃఖదో గురు సంసారదుఃఖదో గురు శ్రఘాపురో గౌరవానుకృణామకం ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురుప్రసన్నమూర్తిశ్చ గురుశాప విమోచకః గురుకాంతి గురుమయో గురుసహస్రపాలకః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః సకలాఘరీం శ్రీం గురుసంస్వగురుభ్రత్యో గురుగో గురుదైత్వం గురువిక్రమ గురువిక్రమః ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం క్రాం హుం క్రం స్వం క్రం హే హే ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఐం ఐం హ్రీం క్లీం అసకలింసౌః. సకలహరి శ్రీ గురుక్రమ గురు గురుపాఠండక గురుదక్షిణ సంపూర్ణ బ్రహ్మాండ ప్రదక్షిణ ఓం శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం వస్స తరం సౌః సకల హింసే గురుమిత్రమణి సకో గురుమిత్రమయామః గురుమిత్రమణి తదా గురుమిత్రమప్రదః ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హింద్రీ గురుపుత్రార్థులో గురుపుత్రార్థరత్నః గురుపుత్ర ప్రాణదాత గురుభక్తినారాయణః ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హింద్రీ గురు విజ్ఞానభో దౌర్వాన్ వరప్రదః దౌర్వాన్ సుదో దౌర్వాన్ ప్రసాభాగః ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం గౌరవాన్ ప్రియో గౌరవాన్ గౌరవర్ధనః గౌరవాన్ వరప్రదః గౌరవాన్ సకసద స్వాహ ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం గౌరవాన్ భో గౌరవాన్ ప్రణోదః గౌరీ క్లీజసముత్పన్నో గౌరీ గురదేవేంద్రః ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం గౌరీ స్తనయో గౌరీ మనోవాంఛ గౌరవ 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 ప్రకాశ గౌరవ భైరవః ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం గౌరీ స్తనయో గౌరీ దేవిత్రోగనాథః గౌరీ వరప్రదో గౌరీ ప్రణయో గౌర సత్యవహి ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం గౌరీ గణేశ్వరో గౌరీ ప్రణో గౌరవాంసః గౌరాత్మా గౌరకీర్తిశ్చ గౌరభావో గైశ్చ ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం గౌతమి గౌతమి నాథో గౌతమి ప్రాణవల్లభః గౌతమావి గౌతమావినాయకః ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం గౌతమ ప్రణయ ప్రభో గౌతమాశ్రమః గౌతమి తీర్థంచారి గౌతమి తీర్థనాయకః ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం గౌతమాశ్రమో గౌతమానాథః గోపతి గోదరగోప గోపాల ప్రియదర్శనః ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం గోపాలం గణాదిశో గోపిస్మరణవర్తః గో సహస్రో గోపురో గోపగోపీ సుకామః ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం గోవర్ధనో గోకులవర్ధనః గోచరో గోచరాధ్యక్షో గోచర ప్రీతివృత్తి కృతో ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః సకల హ్రీం శ్రీం భూమి గోక్షుత్రద గో సంతాపనవృత్తిః గోష్ఠో గోష్ఠాశ్రయో గోష్ఠపతి గోధనవర్ధనః ఓం నమో భగవతే పంచమంత్రాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం కం సోం క్రోం ఏ ఆగచ్చ ఆగచ్చ పంచమంత్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ ఎం క్లీం అస కాలనిం సౌః. సకలాహరిం శ్రీం ఓం నమో భగవతే పంచవదనాయ శ్రీరామచంద్రాయ ఓం ఆం జం శ్రాం హం తం ఓం బ్రహ్మ ఏ యాగ పంచవక్రాయ స్వాహ ఓం ఏ శ్రీ మర్సాకరణం సమూహ సకలం శ్రీ గోదో గోదో గోదత్త గోమే ప్రియ గోత్రం గోత్రపతి గోత్ర ప్రభు గోత్ర భయామహ ఓం నమో భగవతే పంచవదనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం తం ఓం బ్రహ్మ ఏ యాగ పంచవక్రాయ స్వాహ ఓం ఏ శ్రీ మర్సాకరణం సమూహ सकलाहरिं श्रीं गोत्र उद्दिगरो गोत्र प्रियो गोत्राग्रहः गोत्रधारवरो गोत्रप्रभरो गोत्रदैवतम् ओम नमो भगवते विष्णुराय श्रीरामदूताय ओम आं ह्रं श्रां हुं त्रं स्वं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं वसकरणं सौः सकलाहरिं श्रीं गोत्र विद्याग्रमज गोत्री गोत्र प्रमाणः गोत्र सेतु गोत्र केतु गोत्र हेतु गतक्रमः ओम नमो भगवते विष्णुराय श्रीरामदूताय ओम आं ह्रीं श्रां हुं त्रं सौं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं वसकरणं सौः सकलाहरिं श्रीं गोत्र त्राणकरो गोत्रपति गोत्रे सुपूजितः गोत्रभिः गोत्रभिः परदायितः ओम नमो भगवते विष्णुराय श्रीरामदूताय ओम आं ह्रीं श्रां हुं त्रं सौं त्रं हे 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 आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं वसकरणं सौः सकलाहरिं श्रीं गोत्रभिः पूजितो गोत्रभिः शुश्रूषुतः गोत्रभिः प्रीतिदानित्यं गोत्रभिः गोत्रपालकः ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं त्रं सौं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं वसकरणं सौः सकलाहरिं क्लीं गोत्रभिः जपो गोत्रभिः राजरक्षः गोत्रभिः रामजः गोत्रभिः प्रणय स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं त्रं सौं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं वसकरणं सौः सकलाहरिं श्रीं गोत्रभिः विनिमित्तः गोत्रभिः आनन्ददायकः गोत्रभिः गोप्रभः गोत्रभिः सैन्यनायकः ओम नमो भगवते विष्णुराय श्रीरामदूताय ओम आं यं श्रां हुं त्रं सौं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं वसकरणं सौः सकलाहरिं श्रीं गोत्रानुपयोगत्रमुत्र गिरिप्रियः गिरन्दान्यो गिरन्द गुरुगिरन्द गिरन्दादि गिरन्दविघ्नः ओम नमो भगवते विष्णुराय श्रीरामदूताय ओम आं यं श्रां हुं त्रं सौं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं असकहरिं सौः सकलाहरिं क्लीं गिरन्दादिग्रन्थसञ्चारो गिरन्दा श्रवणमोहः गिरन्दात्रियो ग्रन्थप्रियो गिरन्दादिग्रन्थप्रियो ओम नमो भगवते विष्णुराय श्रीरामदूताय ओम आं यं श्रां हुं त्रं सौं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं असकहरिं सौः सकलाहरिं क्लीं गिरन्धसुत्रि गिरन्धवक्ताक्षरे गिरन्धं गिरिगणो गिरन्धगीतो गिरन्धादिभूतितः ओम नमो भगवते विष्णुराय श्रीरामदूताय ओम आं यं श्रां हुं त्रं सौं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं वसकरणं सौः सकलाहरिं श्रीं ग्रन्थ आरम्भस्तुतो ग्रन्थग्राहे ग्रन्थार्थभागत्वो ग्रन्थ गुरुग्रन्थ विज्ञानो ग्रन्थ सन्दर्भस्वदकः ओम नमो भगवते विष्णुराय श्रीरामदूताय ओम आं ह्रीं श्रां हुं त्रं सौं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं वसकरणं सौः सकलाहरिं श्रीं ग्रन्थ गुरुपूजितो ग्रन्थकरो ग्रन्थपारायणः ग्रन्थपारायणो ग्रन्थ सन्देहरञ्जितः ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं त्रं सौं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं वसकरणं सौः सकलाहरिं श्रीं ग्रन्थकृत्मदाताय ग्रन्थकृत्मदशः ग्रन्थानुरक्तो ग्रन्थाङ्गो ग्रन्थानुग्रहनायकः ओम नमो भगवते विष्णुराय श्रीरामदूताय ओम आं यं श्रां हुं त्रं सौं त्रं हे हे आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं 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 क्लीं वसकरणं सौः सकलाहरिं श्रीं ग्रन्थान्तरात्मा ग्रन्थार्थ पंडितो ग्रन्थ सौहृदः। గ్రంథ పారంగో గ్రంథ ఓం ఓం దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం హ్రీం అసాకరణిం సౌహ సకర హ్రీం క్రీం గ్రంథ సేతు గ్రంథ హేతు గ్రంథ హేతు గ్రహ గ్రహ గ్రంథ ముచ్చో గ్రంథ కేయో గ్రంథ గ్రంథ సహ ఓం ఓం దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం క్రీం గ్రంథ భూమి గ్రహ శ్రేష్ఠో గ్రహ కేతు గ్రహ ప్రియ గ్రంథకారో గ్రంథకారుణ్యో గ్రంథ ప్రసారకః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం క్రీం గ్రంథ సమజ్ఞో గ్రంథాంగో గ్రంథ ప్రవణవారక గ్రంథ ప్రసర్వాంగో గ్రంథ ప్రణీతత్రః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం క్రీం ఏతం ఏతృణో ఏతే ఏతృసారః ఏతమత్ప్రియాస్వ ఏతప్రణయో ఏతసంచురః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం క్రీం ఏతప్రసన్నో గీతాత్మా గీతలో గీతసురః గీతాశ్రయోగితమయో గీతతత్వార్థగోవిందః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం శ్రీం గీత సంశయం గీత సంగీత సహస్రః గీతార్థజ్ఞో గీతాతత్వం గీతాతత్వం గీతాశ్రయః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం శ్రీం గీతా సార్వజగతి వృద్ధిర్నాశనః గీతాసిద్ధో గీతలీలో గీతా విగత సంసరః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం శ్రీం గీతవృద్ధిర్ముదే గీతప్రచోదయాः సహ గీతవాచ్యుడో గీతప్రభో గీతతత్వార్థరుతో ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం శ్రీం గీతో గీతవేజ్ఞో గీతా ప్రవచనః గతవేదేశో గత సంసార బంధనః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం క్రీం గతమాయోగతత్రాసో గతదుఃఖో గతోత్తరః గతాసు గతజ్ఞానో గతదుష్టాశయోగతః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం శ్రీం గతార్థిగత సంకల్పో గతదుష్టవిచేషితః గతాంకారో గతదోగతాయుతః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం క్రీం గతవిఘ్నోగతమాయో గతాగతనివారకః గతవ్యగతమాయో గతదోషోగతే పరః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం క్రీం గత సర్వవికారో గతగుంజిగుంజిరః గతగుంజిభూష్ణో గతగతగతః ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ సకర హ్రీం శ్రీం గతైర్విచేయో గతమానోగత శ్రమః గతక్రోధో గతగ్రాణి గతజ్ఞానో గతప్రభస్వ ఓం నమో దేవదూతాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం ఓం క్రమస్వం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్రహంతాయ స్వాహ ఓం ఎం ఏ యలభీం క్రీం అసాకరణిం సౌహ. సకారాం శ్రీం యా సురవరప్రద ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారం శ్రీం దయావసోదయానదో దయావపి నమస్కృతః దయాత్యంతఫలాధ్యక్షో దయాయత్థాఫలప్రదః ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని క్రీం అస్రాకరణం సౌహ సకారం శ్రీం దయామయోగయాధ్యక్షం దయాధ్యక్ష నివాసకృతో దయావంశతో గాయమనువర్తనసిద్ధః ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గాయకో గాయకవరో గాయకే కమలప్రదః గాయక ప్రణయోగత గాయకా భయదాయకః ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గాయక ప్రణస్వంతో గాయక బ్రహ్మ సదా గాయకోకి ధర్మితో గాయకో ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గానగేయో గాయకీస్వం గాయకాంతరంజనా గాయక ప్రియసస్సు గాయకా దేవగ్రహ ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గేయో గే గణో గే జంతో గే తత్వత్వ గాయక త్రాసగ్రంథో గరంధత్వే జగః ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గాఢానుఢ గాఢాంగో గాఢగంగా చరణ్వః గాఢాపగాఢజనతే గాఢప్రజ్ఞోగతామయః ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గాఢప్రత్యధేన్యదో గాఢానుగ్రహతత్రః గాఢశ్లేషసాప్యో గాఢనిర్వర్తసదకః ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గంగాధరే స్మృతో గంగాధర్మ్యామః గంగాధర గురు గంగాధర జాతమదసదా ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గంగాధరసుతో గంగాధరాణ గంగాధరప్రియో గంగాధరో గంగాంబు సుందరః ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గంగాధరసస్వామిత్రో గంగధర్య గంగాధర గంగాధర గురుతో ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గంగా ప్రియో గంగా గర్వాకారవత్సల గంగమాతర సమాంతో గంగమాతర కేరే కురుతో ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గంగానంద సర్వాంగో గంధర్వ మధుమృతః గంధో గంధర్వరాజుతో గంధర్వ ప్రేకృత సదా ఓం నమో భగవతే పంచపదాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛరాం ఓం క్రమస్వం క్రం ఏ హే ఆగచ్చ ఆగచ్చ పంచవక్త్రం దంతాయ స్వాహ ఓం ఎం ఏ ఇరని హ్రీం అస్రాకరణం సౌహ సకారాధరీం శ్రీం గంధర్వ జాతృభ్యో గంధర్వ ప్రీతిమంత్రకారం ధర్మమత్తు ఓం నమో భగవద్గీతాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకరం త్రీ చంద్రవర్ణ సూర్యభ్యో గంధర్వ ప్రదాయక గంధర్వ గంధమాతంగో గంధర్వ కులదైవతమ్మ ఓం నమో భగవద్గీతాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకరం త్రీ గంధర్వ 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 గణ సంస్కృత ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకరం హ్రీం శ్రీం గంధర్వారాక్షసమాతాభ్యో గంధర్వ పరిహారక గంధర్వ పరిహ సస్వ గంధర్వ ప్రతిపాలక ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకరం హ్రీం శ్రీం గంధర్వ కేతుజంతో గంధర్వ ప్రణయోచక గంధర్వ గానశ్రవణ ప్రణయీ గర్వమంజన ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకరం శ్రీం గంధర్వ గంధర్వ స్మరణ గంధర్వ శ్రీమహారాజ్యో గానం గానం సుధా ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకరం త్రీం గచ్చో గచ్చరాయ గోగచ్చర్వః గచ్చరాజ గచ్చసో గచ్చరాజ నమస్కృతః ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకరం శ్రీం గచ్చ ప్రియోగచ్చగురో గచ్చ ప్రాణముతోత్తమః గచ్చ ప్రభోగచ్చరో గచ్చ ప్రియోగతోత్తమః ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకరం త్రీం గచ్చ గణోత్తమర్యాదా ప్రతిపాలక గచ్చదాత గచ్చవృత గచ్చవంజో గృహ గృహ ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకల హ్రీం శ్రీం గురుత్రో విష్ణుదో విష్ణుప్రదా గీర్వాణ గర్జిల్లో గీర్వాణ గర్సేవితః ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకల హ్రీం శ్రీం గీర్వాణ ప్రధాన గీర్వాణ వినాశకృతో గీర్వాణ సంవిదో గీర్వాణ శూద్రః ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకల హ్రీం శ్రీం గీర్వాణ కామ గీర్వాణో గోర్తో గీర్వాణ నిర్వృత్తో గీర్వాణ కరుణ్యం గీర్వాణ వరదాయక ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకల హ్రీం శ్రీం గీర్వాణ శరణం కీర్తానం గీర్వాణ సుందరః గీర్వాణ ప్రాణగోవింద గీర్వాణ జ్ఞానేక ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకల హ్రీం గుహే గుహే అప్రభు గంధమత్తో గీర్వాణం సుధా గీర్వాణం నిద్రత గీర్వత్ర గీర్వాణిత ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అస కరిం సౌహ సకల హ్రీం శ్రీం గీర్వాణ సేవితుదో గీర్వాణ మృత్యుగణాన్ గీర్వాణ గోత్రమింద్రో గీర్వాణ ప్రదాయక ఓం నమో భగవతే పంచవక్రాయ శ్రీరామదూతాయ ఓం ఆం ఝం ఛ్రాం హుం ఛం సోం క్రం ఏ ఆగచ్చ ఆగచ్చ పంచవక్ర హనుమంతాయ స్వాహ ఓం ఎం ఏ హరీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గీర్వాణి రాజా గీర్వాణం సరుత్తు గీర్వాణం సపత్తే గీర్వాణం విశ్రాపః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమ ప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గీర్వాణ గణయోగిత గ్రహణ కుమారసః గీర్వాణం సమేత గీర్వాణం గురుపూజితః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గ్రహో గ్రహపతి గ్రహో వినాహ ప్రణాశనః గ్రహస్థో గ్రహాధ్యక్షో గృహేశ్వకదయంతం ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గ్రహ గ్రహతాజ గ్రహే సర్వగ్రహేశ్వరః గ్రహారాధ్య గ్రహదత్త గ్రహదత్త గృహోత్కణః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గ్రహ గ్రహో గ్రంథపఠిత గ్రహవంత కవి గ్రహేశ్వరో గ్రహే గర్విషో గర్గర్వః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గవాం ప్రియో గవాం కవి సర్వగవాం దేహ ద్రవ్య ప్రియో గవాం గుప్త కవి సంపత్తి సాధక ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గవిరక్షణ సంబద్ధో తమాం మయరక్షణ కవి గర్భద గోదా గోప్రద గోజే ప్రద స్వాహ ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం యం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గజాయ ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గుణ గుణప్రియో గుండో గుణధార గుణాత్మః గుణకేశో గుణకే సహాయో గుణ లక్ష్మీ ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గుణగోగుణో గుణకే సౌరప్రదః గుణకే సాక్షరదో గుణకే సహస్ర ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గదాధరాక్షరదో గదాధరప్రదః గదాయుధో గదాపాణి గదయుక్తిసారదః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గదాగద గదగర్వ ప్రణాశనః గదగస్మృత్ప్రద గదడాంబరకండకః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గుహో గుహాంతరయుక్తో గుహాసాయే గుహాసియా ఓం తిరిగో గుడో గుడుగో గుడే తిరుగో ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం శ్రీం గిరిగిరిసారో గీర్దేవి గీర్సద్గుణః గీర్దేవి గీర్ప్రియో గీభూతాత్మ కోట్రయింద్రః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ సకల హ్రీం గీర్భూమి గిరిసిద్ధ్యాదో గిరి ప్రసన్నో గిరీశ్వరః గిరీశో గిరీసాయి గిరిరాజ సుఖామః ఓం నమో భగవతే పంచమనాయ శ్రీరామదూతాయ ఓం ఆం జం శ్రాం హుం జం సోం క్రోం ఏ ఆగచ్చ గచ్చ పంచమప్రాణాయ స్వాహ ఓం ఎం ఏ హ్రీం హ్రీం అసాకరణి సౌహ. సకాహ్రీం శ్రీం గిరిరాజ చతుర్థో గిరిరాజ నమస్కృతః గిరిరాజ గుహావృతో గిరిరాజాభయప్రదః ఓం నమో భగవతే మంత్రమునాయ శ్రీరామదూతాయ ఓం రాం జం శ్రాం హుం చం క్రాం హే ఆదిత్యాదిత్య పంచవక్రమంతాయ స్వాహ ఓం ఐం హే ఐం హ్రీం అసాకరణం సకలం శ్రీం గిరిరాజే చతుర్థో गिरिराज प्रपालकः गिरिराज सुतात्मनो गिरिराज प्रदः ओम नमो भगवते विष्णुनाय श्रीरामदूताय ओम आं यं श्रां हुं तं सौं क्रां हे आदित्यादित्य पंचवक्त्रमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गिरिवरज मनस्ते गिरिवरज चरसदा गर्गो गर्गप्रियो गर्गदेवो गर्गनमस्कृतः ओम नमो भगवते विष्णुनाय श्रीरामदूताय ओम आं यं श्रां हुं तं क्रां हे आदित्यादित्य पंचवक्त्रमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गर्गविधरो गर्गवर्धो गर्गसंस्तुतः गर्गीर्वस्नात्मा गर्ग आनन्दकर सदा ओम नमो भगवते पंचमनाय श्रीरामदूताय ओम आं जं श्रां हुं चं सौं क्रां हे आदित्यादित्य पंचवक्त्रमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गर्गप्रियो गर्गमानप्रदो गर्गानुबन्धितः गर्गवर्गपरित्रदः गर्गसिद्धिप्रदायकः ओम नमो भगवते पंचमनाय श्रीरामदूताय ओम आं यं श्रां हुं चं सौं क्रां हे आदित्यादित्य पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गर्गग्राह्यो गर्गप्रमोदनसंगतः गर्गाचार्यो गर्गमुनि गर्गसंहारभोजनः ओम नमो भगवते पंचमनाय श्रीरामदूताय ओम आं यं श्रां हुं चं सौं क्रां हे आदित्यादित्य पंचवक्त्रमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गम्भीरवृत्तप्राज्ञो गणितागमसारोक्तो गणको गणकश्लाघ्यो गणकप्रणयोत्सकः ओम नमो भगवते पंचमनाय श्रीरामदूताय ओम आं यं श्रां हुं चं सौं क्रां हे आदित्यादित्य पंचवक्त्र हनुमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गणकप्रणवस्पर्शो गणतो गणितागमः गच्छन् गच्छमयो गद्यपच्च विशारदः ओम नमो भगवते पंचमनाय श्रीरामदूताय ओम आं यं श्रां हुं चं सौं क्रां हे आदित्यादित्य पंचवक्त्रमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गलक्रमहानाको गलज्जगन्मुखः गलत्पुष्टदानन्तो गलत्पुष्टसुखप्रदः ओम नमो भगवते पंचमनाय श्रीरामदूताय ओम आं यं श्रां हुं चं सौं क्रां हे आदित्यादित्य पंचवक्त्रमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गम्भीरनाम गम्भीरस्तुरो गम्भीररुद्रः गम्भीरसम्पन्नो गम्भीरकिशोरः ओम नमो भगवते पंचमनाय श्रीरामदूताय ओम आं यं श्रां हुं चं सौं क्रां हे आदित्यादित्य पंचवक्त्रमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गर्भपदो गर्भो गर्भामध्रुवार्कः गर्भागमसुरांसो गर्भदो गर्भसो गर्भतो ओम नमो भगवते पंचमनाय श्रीरामदूताय ओम आं यं श्रां हुं चं सौं क्रां हे आदित्यादित्य पंचवक्त्रमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गर्भसदा गर्भाश्रयोन्मयो गर्भाभिनिवारकः ओम नमो भगवते पंचमनाय श्रीरामदूताय ओम आं यं श्रां हुं चं सौं क्रां हे आदित्यादित्य पंचवक्त्रमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गर्भधारो गर्भधरो सन्तोषसाधकः गर्भगौरवसाधनं साधनं गर्भानुवृत्तो ओम नमो भगवते पंचमनाय श्रीरामदूताय ओम आं यं श्रां हुं चं सौं क्रां हे आदित्यादित्य पंचवक्त्रमन्ताय स्वाहा ओम ऐं ऐं ह्रीं क्लीं अस्त्राक्षरं सौः सकलाघ्रीं श्रीं गणियागणपति गणपतिः गर्गसंसारसौरभः गुरुराजसुतप्रदस्वाहा नमो भ्रातृपतये नमो गणपतये नमः प्रमदपतये नमस्ते कुलम्बोदराय प्रियेकदन्ताय विघ्नविनाशने शिवसुखाय श्रीवर्णमूर्तये नमः स्वाहा नमो भ्रातृपतये नमो गणपतये नमः प्रमदपतये नमस्ते कुलम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवर्णमूर्तये नमो नमः। ओम नमो भ्रातृपतये नमो गणपतये नमः प्रमदपतये नमस्ते कुलम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्री वरदमूर्तये नमः। ओम मनस्सुचर्भवे महाराजने ससंवितः अग्रे सर्वदेवानां गुरुपयं प्रतिगृह्यतां भूमाभ्यामयामि। सर्वज्योर्भये सर्वदेवानां लोकोऽयं प्रतिविधां लोकाग्राम्यमे।